재밌는 게임의 쭈니. 아니에요. 저희는 배드워즈를 키워서 다시 한번 해보려고 합니다. 저는 클랜을 샀습니다. 오늘은 협동. 전 도끼 살게요. 저 블럭 할게요. 넵. 자, 가죠. 집이 없는데? 옆집 있어. 아, 있구나. 네, 다 떨어졌어요, 지금. 양털은 부족한... 여기서는 세 세트 사야 되겠네. 네. 왜? 이렇게 나오니까 순간이동이 됐어, 우리 집으로. 아? 뭐야? 제 에어리였어? 아니, 제 에어리네. 눈덩이였어? 저 돌도끼 사고 할게요. 돌도끼 샀다. 옵니다. 와, 이거 뭐야? 후덜덜. 불컨 보소? 아, 돌도끼 샀는데. 아이. 올 수도 있다. 옵니다. 파랑 옵니다. 한 명 컷. 옆집. 나는 거 파랑. 나 뭐하냐? 허니씨, 저기 보인다. 온다. 주황 왔어요. 아쉽다. 네. 이거 양털 사고 갑시다. 가짜 침대 만들고. 저희 뽀티님을 만났다. 영상을 올렸는데 조회수가 많이 나면 좋겠네요. 조회수가 많이 나왔으면 좋겠네. 나는 똑같아. 튀어! 고데칼. 뽀티비. 내리고 튀어. 와, 플레이어검이네. 가져가봐. 나 죽일 수 있어. 오케이, 2명 다 컷. 핑크 왔다. 죽었어. 빨리. 진짜 우리 집 죽었어? 없는데 아무도? 있어. 지금 뭐해? 있구나. 안 돼, 철칼이야. 진짜 죽여야 돼. 농담이라고? 저걸 농담으로 표현하네. 안 돼! 저 가죽가방 살게요. 이러면 이길 수 있는데, 이제 다시 건희님, 집 지켜주세요. 저 다이아 먹을게요. 잠깐만요. 저 핑이 너무 심한데요? 몇인데요? 잠깐만. 지금 핑이 1300이요. 괜찮아요, 그 정도는. 지금 찔고 있어요, 괜찮아. 방구 나올 것 같아. 와이파이는 될 때도 상관없어요, 와이파이는. 오늘 영상이 길면 1편, 2편으로 나눠질 예상입니다. 네, 알겠습니다. 네. 네, 건희 씨한테 말한 거 아닙니다. 찔게요. 협동하자고 했잖아요. 근데 우리 지금 협동 안 하고 있는데? 뭐지? 다이아 이번에 협동 볼게요. 컨텐츠잖아. 네. 협동 컨텐츠라고 말을 안 했어. 그래서 협동 컨텐츠는 아니지. 프로 삥뽕이네. 그래, 쿠쿠로 삥뽕이지. 그럼 됐어. 오케이. 아니네. 와이. 안 좋은 거. 그거는 여기 다이아 2개. 잠깐만, 다이아 2개. 핑크 올 수도 있으니까 방어하라니까. 나 진짜. 가짜 침대 많이 만들고 왔어. 야, 그렇다고 되냐? 우리가 늦으면 그냥 끝나는 건데? 쟤네 그리고 가운데 캐, 100%. 쿠쿠루 삥뽕 빨리 9초 안에 안 캐면 안 돼. 너 큰애 강퇴시킨다. 그래서
그렇게 협박하면. 너무 아파요. 머리가 아파요. 컷. 아, 내가 겉에 넌 컷안 해도 돼. 왜냐면 내 클랜에서 떨어질 수도 있어. 그렇게 하면. 나는 너의 영상 도와주는 거니. 어쩔 TV. 저 너. 나쁜 TV. 너가 유튜브 하자고. 오! 했잖니. 쿠쿠루 빙봉. 쿠쿠로 빙뽕. 빵뽕뽕. 뺑빵뽕뽕. 싫어 싫어. 똥 싸기 싫어. 절대 싫어. 여러분들 네. 그냥 보세요. 네 알겠습니다. 네. 네. 끊어요. 왜요? 예. 깜짝아. 저는 유튜브에서 안 끊어요. 이래야 전화 끊는. 어! 이게 뭐야? 배도질 맨날 이런다니까? 왜요? 아 진짜 인성 쓰레기 배도질 망겜. 아 배도질 망겜이네. 아니 맨날 순간이동 될 때마다 낙사지역으로 순간이동을 해. 이건 다른 사람들도 다 공감할 거야. 이건 100%야. 이거 공감 안 하지? 사람 아니야. 저는 순간이동이 되지요? 그러면 어디로 순간이동이 되게요? 순간이동이 돼요. 그런데요? 어쩌라고요? 아, 나 킹받네. 킹 받으면 킹 받지. 그걸 왜 말로 표현해? 그냥요. 네, 원래 말로 표현해야 되는 거예요, 아줌마. 네, 아줌마. 아, 진짜, 들어. 좀 역겨워요. 인정? 인정. 아, 근데 건희 씨가 계속 애교 부리는 건 좀 더럽지 않나요, 여러분들? 댓글로 적어주세요. 에이, 뭔 소리예요. 준이가 하는 게 더 그렇죠. 아니, 건희가 심해요, 제가 심해요. 당연히 건희겠지만, 제가 준이지요. 무리고 그렇죠. 아, 준이가 맨날 저한테 찌구 나 잘생겼지. 사실이잖아요. 사실을. 아, 진짜. 그럼 저잖아요. 시청자분들이 맨날 나한테 잘생겼다 하잖아. 아! 이거 거짓말 아니에요. 댓글 한번 적어보세요. 시청자분들. 원래 그래요, 건희씨? 건희씨한테 잘생겼다고요? 아, 시청자분들 저한테 잘생겼다 해줘요. 그러면 친추 안 해줄게요. 그럼 친추 안 해야지. 근데 저희는 친추해요, 원래. 왜요? 저희는 친추 받아요. 왜냐면 애정이 있는 사람만 전 친추를 받아요. 웬만하면 친추 안 받고 제가 기부해준 사람들만 친추를 받거든요. 근데 웬만하면 다는 친추 받아요. 그리고 끊어요. 나도 똑같아. 응? 나도 공루인데. 침대 다 깨졌다. 이거 한 판만. 내가 받겠어. 이거 1.3배속으로 나갈 거예요, 이 영상. 너무 지루할 거니까 네. 좀 앞으로 당겨야 네. 좀 보자. 네. 아 진짜 계속 없네. 우리 애미가 너무 아파요. 그래서 어쩌라고요? 어째 TV? 돼지 TV 어째 TV 저째 TV 안무랑 TV. 침대 깨졌어요. 레미 침대 깨져. 거니는 죽었어요. 그래서 어쩌라고요? 저기 빠더리 아저씨한테 럭키 불러.
도도새가 나왔네요. 도도새. 아저씨, 빠박이 아저씨. 빡빡이 아저씨는 이런 걸 좋아합니다. 예! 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 공격력 업글. 아, 둘이가 너무 나빴네. 여러분들, 근데 배우는 무편집 영상인 거 알죠? 네? 배도드는 무편집인 거 알죠? 뭐요? 아, 편집 안 한다는 거야? 네. 당연히 무편집이에요. 근데요. 아니, PC만 편집할까? 아니, 편집하기 귀찮아. 위에 너 그래? 편집하는 거 괜찮은 건 나도 알지. 아, 근데 너 유튜브 끊었지? 맞다. 아. 영상 하나 올리고 끊기. 이름 뭐라고 쳐야 되나요? 허니씨. 몰라요. 그걸 모르면 유튜브가 아니죠. 그러니까 유튜브 안 했어요. 저는 알잖아요. 이기동 치면. 어쩔 TV요. 뭐야, 이거. 뭐야, 이거 이상해. 아, 렉! 아! 못 올라가요. 아, 왜 이렇게 못 올라가? 렉이잖니요. 까마귀 이걸로 잘할 수 있다. 나는 고수다. 나는 그 숨겨진 고수였다. 님? 저? 너하고 나하고 클래스가 다르잖니, 건이야. 쿠쿠루 빙빵. 아, 하나도 안 맞네. 뭐야, 이거. 버그야? 내 실력은 아닐 테고. 아, 죽었어? 여러분들, 오늘 영상은 여기까지 할게요. 구독, 좋아요, 알림 설정. 바이바이.